brother special guest เดี๋ยวนอกแต่เราอยู่กับอีเทพิโอบ้าขาดแล้วเอาไว้มีแล้วขนาดว่าตะวีแล้วตะตุ้ยแต่เชิญมิวสิคแรปเปอร์สตาร์เนาะเวลาเดินยังไงเนาะเอาไว้ก็สิกว่าเจ็บพวกเนาะเด็กเล็กเปิดสิกว่าเอาไว้ตะสิกว่าสิพายวันนี้ปกเอาไว้มา introduce เราเจ้าตาเจ็บพวกเนาะเวลาเรา brother เอาไว้เนาะ introduce เราเจ้าตาเจ็บพวกเสียเฮ้ไอ้ช่วงนี้สุบลายซาดูมาเนาะအကဲရနေဝကိုမီလာဂျိုအတနည်းရရတကရမလာနေဝဒါရှောက်တော့လေရထိလာတဲ့ယူဘရဒါကစားရရွှေသူကွာတယ်နော်โอเคအခုလည်းတော့ဝဲသူစင်ရပါလိမ့်တော့ဝဲမီလာဂျွဲနော်တော့ဝါလကောမေကအခုတိုင်းတော့နော်ပုတ်စီကွာနော်တဲစီကွာနေနော်အဝဲဘမ်နူအဝဲလောမာနေနော်လည်းအဝဲအဟစ်ပေါ်တလဝီရက်ပါစစ်ဖတ်တဲ့ထော်လာနော်လောမာရန်ညီအမမေပွင့်နီပွင့်နီမေချီလာတော့စင်ရပါခွန်းတော့ပုတ်ကစီကွာမနော်ဒလာဝဲနော်လမနီလမ်နဒူဂီကလိုလဲလဲအဝဲလမနီတေတာပွင့်နီလဲအဲတေပြာစီရအဝဲကဘာနီလဲရတာဝီရက်တထော်လပါလဲဘမ်အဝဲကဝရာတဆတော့ခီနီတော့ဝင်ရတာဝီနေအဝဲတထော်လပါဘမ်နူဟိုလဲရထော်ချိုနော်ရထော်ဝဲလီဆစီချိုလေစစချိုခင်းနိအခုနေတတာဝိတထောလောပါယေရှုမောနေယတတာဝိနေမဆန်နေရွယ်ပါနေအိုဒေါဒုရမဆန်လာတာဟာရောပါလေပါမဆန်နေချူမညာခလကဟဲအော်ဒနေအိုကေယေကကွာတတ်ချုပ်တော့တာဥသာဘာမနုခိုလဲခက်ခဲလောလောဆရနေယတတာဝိနေကထောဝဲတဖလက်အကေကောပစောโอเคคนนั้นเราก็สรุปเป็นนัดกี่เราไปปุ๊บเดี๋ยวเราปุ๊บได้หรือไอ้เรานักว่าหรือโอ้ดาเราดูเราเท่านั้นเหรอคนนั้นเราตัดสินคิดตัดสินว่าคิดเรื่องพันนี้เอาไว้เดี๋ยวเราตัดสินแต่เชิญที่พันนี้เราสู้ชู้สาวเลยพันดูอย่างเดียวเล่นแค่เกมเชียร์มาเนี่ยไม่เดี๋ยวชี้ใช้ข้อมาพายมาตำรองไม่เหมือนเดี๋ยวเชียร์มาไม่เรายืดเรายืดเลยเราติดแบบสิ่งอย่างอ๋อโอเคအဝဲနေတာတာဝိလေရေကစမနေရှမရေလေတဲလေနိပပနေတက်ကြလူလေရောတော့ဘာမစားတက်လဘူးလေချင်းနေဟောတော့ဒုစားလေမနတာဝိနေချင်းလတော့ဒုညာမစားနေတက်ကြလူလေရောတော့ဘာမစားနေရတချုပ်သားမျိုးတော့ယူကမာရတချုပ်သားမျိုးဝနေရှမရတော့မှာပါမအကေဝတက်လေရပါမနေဟိုတဲ့တော့ဒုလက်သားမှာလခကမလအမီဝဲတပိဒါမလာကျပလူလားဘွာကောအိုစစ်ကောလေယုံမာနဲ့။ Okay. အဝဲလဆတော်လာရခဲ့နေတော့အဝဲနမမနာလို့လေဖဲလန်တမလာသဝီလဘဆတော်ခါနေတေပြဝစီရ။အော်ဒီတမလာသဝီလဘနဲ့ကဲဝိထောလေဆဆီချိုမနော်။ဒီထောလေဆဆီချိုခင်းနေဝီလေ။နော်ကဲကဲဒူထောလေဆဆီချိုဝီလေ။အဝကေတသိရပါခလကဲနေမေရေကစမာဒမယေကမာတတမီလားအဝကကေဘလူလာဖဲမလီဝိုင်တကေဘလူစစ်ကောလပာငါကောအခုနေရိုးတဲ့တမ်းမလာဖတ်တော့ခါလေးကိုမတားမနဲ့မြို့ရတတ်တာကဆောတာမှာမော်နော်မင်းတဘလူအဝဲနေနော်ဒီအောင်နဲ့ပရိသတ်ကောနေနဲ့တော့တဲတည်သေးရလေတော့တိပတိပရနော်ပရိသတ်ပြပနဲ့အာကတိပနဲ့စတိပနဲ့လဲရပ်ပါလာသေးပါတော့လမ်းမျိုးစေတဲ့ခဲကနေတိပနဲ့အမခွန်းတဲ့တော့ခေါကွာလာနေလို့အိုးဒါတော့ဒီလိုထွက်လာတယ်ဘာစင်ရပါလားတိကျနေခွန်းတဲ့တော့တေပြရနေတော့တေပြေးတယ်လည်းတော့တမီမီမျိုးခွန်းတဲ့တော့ရဲ့တော့တဲဝဲယေဘရေသာကွာတာဖိုးပလဲဟဲဟဲငယ်ဘာယာကွာရတာမူတယ်ဖာနေယေချိုရတူလဲဆိုင်ဆုခရမီမောတဘမဘခုဘမ်နခိုလဲယေကလေဒါခါရှူညာကောနေဘာစနေတတဝီရယ်နေရေကရက်ဒစ်ဘာသာနေရေကမလာဂော့ဆောတမင်းလရက်ကေစတလပါဂေစတတတဝီရနေရပါတယ်လေရ6ဘလော့ပဲလေဘာမလို့ခေါ်လဲဂေစတအတာရက်အတတဝီတဲ့ဘာနေမိသားမှာဘာဒိုလောတာဖာဒိုခိုင်းရပေါ်ညောလတနနနေရက်တနပ်ပလောတာပါကေရတဲ့ရောတလရက်နေကေရတဲ့ဂေတ်ခါကလူခွဲလုံးမပလာတနပ်ပါပါတဲ့ဘာနေအဝဲကျနတဲ့လောဖတ်တော့ရာဟုတ်တော့ကလို့တော့ဝါမလာတာချီတူဘာသာတလရက်အခေါ်ပညာနဲ့အကေဝဲသပ်ပရခါလအဆူရိုနရိုဘာအကေဝဲဒီတော့ဂေးလောမအနရိုဘာအဆူရိုဘာအကေဝဲဒီတော့နသုဒကတို့
มีเป้เหรอปัจเจนาอังหรอปัจจุบันตัวมีเป้ว่าเหรอปัจเจนาสังหรอไอ้เกวะขี้ข้อยับไปเลยเนี่ยไอ้เกวะเกลนะปัลลุกวิเคราะห์ดิถ้าลูกเวกีกันแล้วตัวมีนาตายแล้วถ้าลูกอ่ะถ้าลูกไรพอเนี่ยไอ้ความยังนี่มีถ้าดูอุทธรณ์นอร์ค่ะดิถ้ากลุ่มอ่ะมันเนี่ยปกป้องยังได้มากบ้านเนี่ยดิถ้ากลุ่มอ่ะพี่บ้าโคโอตัวเนี่ยปกป้องกลุ่มเสกคนเนี่ยก็บ้าทุกทรัพย์พี่บ้าโคดกลุ่มกันเนี่ยว่ากันแล้วไรพอเกสต์ทำไงกอล์ฟซอลล์ฟทำไงถ้าตาวินเนี่ยกลุ่มอ่ะมาเวสินเนี่ยปกป้องกลุ่มมาเสกหรอภาษาเนี่ยยังดูเตะบริษัทเดิมพันเนี่ยตาลูกเกสต์เนี่ยตัวเมตาเอลโลสาวานอมีเวตาลูกเวตาดูสุขิตาคือตาสุขิตาเนี่ยเขาล่ะตาลูกเกสต์เนี่ยภาษาเนี่ยอเมริกาโอ้บ้าภาษาเนี่ยพอร์นนนเนี่ยตระการตระการเนี่ยตาที่จะดีสโลสาวาภาษาเนี่ยยังได้เห็นแบบพอแล้วกว่าเดิมพันเนี่ยเขียวเวตาสุขิตาเนี่ยล่ะตาลูกเนี่ยตาลูกโอเคอ่ะคนไหนนอนอ่ะเอาไปตัดสิกว่าดูตัวอ่านบ้าโอ้ไรเลยเดี๋ยวเลยก็นี่พันธุ์พูดดีพูดได้เลยที่ได้บ้านเลยเดี๋ยวเราจะอาเกะเฮดทอยเลยค่ะสุญญามิวสิกก็ที่พันธุ์นี้เราเฮกีบาโอยาดอกว่าเลยฟุตเซต้าเซมิวสิกที่พันธุ์เล่นได้ก็ได้เราเฮกีบาเยอะเราเฮกีบาพูดได้ทอยเลยเราคิดพันธุ์เคลียร์ดูเล่นเลยฮะเคลียร์บอลดูพอร์ตันเนี่ยดูเล่นเคลียร์บอลเนี่ยดูที่เราดอดูดูไม่กว่าเลยจีเดดูที่เราดูไม่กว่าเลยทอยเดดูที่เราดูไม่กว่าเลยดูเราคิดดูที่เราบาซานเนี่ยเล่นลุตัวเมื่อควาดาเลจิตสามิสเลจิเนตัวดาเลเคลเนประตูล่ะตัวเมื่อควาเลทเวตัวสามิสเลทเวเนตัวดาเลเคลเนประตูเตเลลูโลปากเตดูล็อตีล่ะตัวเนจายจับบะปัสสาวะดูอิตาวิดาชูดาจายจับบะปัตเตวะเลยุบสาระคิดตัวชีสเนปะให้ชูยาดูโอ้คนเนตัวเลดูเลเนเลฮะบาสันเนเรนเนยาระเตคำยาเรกเวได้ตัวเลปทอทอบาสันเนตาชูเนี่ยไม่ได้พลวันเองเลยตาที่บ้านเราเลยตาชูอะไรไม่ตากตัวละมาแล้วรับน้องจ้าละมันเนาะถ้าเกิดโอเคเนาะเอาไว้ตาสิบกว่าดูสิบกว่าเปล่าเนาะเอาไว้เลยนี่คนแรกเนาะเอาไว้ละที่ตัวเนี่ยเดี๋ยวเรื่องนี้เนาะเตะโอ้ไม่แม่เลยตาลีสิบกว่าบ้านเราได้ไหมเออเยอะเด็ดเทวเลยตาบ้านชมุลเลยยลมาช่วยเลยตาตาวิจะทอลวันเองมั้ยยี่ปรีดาเด็ดเนาะวันละก็ได้มือเดียวไปยี่ตาตาวิเนี่ยก็ทอดาหัวภาษาเนี่ยเอาไว้เก็บตัวตัววิ่งตัวตัวมันเนาะเก็บปุ๊กเก็บวันนี้เราเนี่ยพูดออกมาตัวป่าตัวมึงละปุ๊กมาเด็กขับรถขับไปไปเรื่อยๆไปเลยตัวบล็อกเขาพรุ่งยันนะฮะวันนี้ล็อบวันนี้ล่ะไปเรื่อยๆขับขับปุ๊กเลยว่าช็อตช็อตมาซะเนี่ยกว่าแต่ซะเหตุท้อขาดดูเรกเกสต์โอ้เรกกอล์ฟโซลิฟโซดเลี้ยงมาฮะตัวตามาวันนี้มาตัวบ้านกว่าได้เลยว่าโอ้ดีตัวบ้านชมูกว่าแต่ตัวเลี้ยงมาบีบุตรเนี่ยบ้านชมูกเลยตัวเลี้ยงเนี่ยเลยติดตามอนิมมาที่ติดตามุลานิมมาที่เราเล่าไปภาษาเนี่ยเลยระเลยติดตามเล็กเล็กปุ่นเนี่ยปัดดูใช่ไหมเอาไว้นิมมาถึงว่าช่วยตามเหลือใช่ก็ช่วยตัวก่อนเลยโอเคเป็นหัวแล้วเนาะบัดจุ้ยที่พันธุ์ปลาพร้าวเนี่ยว่าโอ้ได้เป็นเนาะเป็นเนาะมีแต่ตะคือเราเนาะเดี๋ยวเลือกว่าปริศาที่พันธุ์เลือกยานาหูนี่เนาะนาหูบาลีเนาะก็ได้เนาะเพื่อแบบเดือดเพลินเนาะตัดเสื้อตอนนี้เลยนี่เราตามเหลือกันไปเด้อ